ร่วมพิธีเจริญพระพุทธมนต์สืบชะตาหลวง ทักษิณานุปทาน ครบรอบ 34 ปี การมรณภาพพระครูวรเวชวิสิทธิ์ หรือครูบาธรรมชัย ธรรมชโย ครบรอบ 107 ปีชาตกาล วันอาทิตย์ที่ 26 ธันวาคม พุทธศักราช 2564 กำหนดการโดยย่อดังนี้ 9 นาฬิกา 30 นาที พระเถระเจริญพระพุทธมนต์สืบชะตา 10 นาฬิกา 30 นาที ประกอบพิธีทักษิณานุปทาน ครบรอบ 34 ปีมรณกาลหลวงปู่ 11 นาฬิกา ถวายเครื่องไทยทานภัตตาหารเพลแด่พระสงฆ์ 12 นาฬิกา 30 นาที มอบทุนการศึกษาให้นักเรียนจำนวน 100 ทุน ขอเชิญร่วมเป็นเจ้าภาพ 1. เครื่องไทยทานถวายแด่พระสงฆ์ชุดละ 1,500 บาท 2. เจ้าภาพทุนการศึกษาทุนละ 500 บาท 3. เจ้าภาพภัตตาหาร โรงทานตามศรัทธา ติดต่อร่วมบุญได้ที่พระครูวิสิทธิ์บุญญากร เจ้าอาวาส หรือพระสมศักดิ์ปัญญาวโร รองเจ้าอาวาส บัญชีธนาคารกรุงเทพ สาขาตลาดแม่มาลัย เลขที่ 458-0-169-367 ชื่อบัญชี พระอธิการอินคำ จิตตปุญโญ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป็นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านเมื่อเจ๊าทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เหมือนกั๋นทุกวันทุกวัน ตี้ท่านได้ฟังขณะนี้ เสียงออกจากจุดปฏิบัติก๋าน มูลนิธิบุญญาภรณ์วัดโสภณาราม อำเภอแม่ริม และเสียงจากก๋านถ่ายทอดสถานีวิทยุพระพุทธศาสนา วัดอินทขิล วัดสะดือเมือง ใต้ศาลากลางเก่า อนุสาวรีย์สามกษัตริย์ เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสรู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีแก่ต้านผู้ฮับฟังรายก๋านทุกท่าน เฮาปากั๋นไหว้พระเจ้า พระธรรม พระสงฆ์ หื้อเป๋นสิริมงคลกับเนื้อกับตั๋ว กับครอบครัว กับประเทศชาติบ้านเมือง แล้วตุ๊ลุงจะได้ดำเนินรายก๋านต่อไป พร้อมใจ๋กั๋นไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ไหว้พระพุทธเจ้า พระธรรม พระสงฆ์แล้ว ก็ขอเจิญจวนป้อแม่ปี้น้องตังหลายเกียมตั๋ว ไปใส่บาตรญาติปกกับวัดกับวา บางวัดก็จ๋นเถิงยี่เปง บางวัดก็ตลอดแล้งตลอดปี๋ ถ้าใผทำได้ตลอดแล้งตลอดปี๋ได้ก็ยิ่งดี เปื้อหื้อก๋านเข้าวัดเข้าวามันเจริญยิ่งขึ้น หื้อศรัทธากับตุ๊เจ้ากับวัดกับวาได้คุ้นเกยกั๋นนักขึ้น เพราะว่าวัดนี้ก็บ่ใจ้ของใผ ศาสนานี้เป๋นของเฮากู้คน จะไปโอน จะไปยู้ว่าวัดเป๋นของบริหารงานหมดบ่ได้ หื้อศรัทธาบริหารงานหมดก็บ่ได้ ต้องจ้วยกั๋นตึงตุ๊เจ้าตึงศรัทธา เพราะว่าบ้านเฮานี้ เมืองเฮานี้ ชาติศาสนาพระมหากษัตริย์ เป๋นของหมู่เฮาตี้ควรจะอุปถัมภ์อุปถากบำรุงรักษา หื้อดีหื้องามเจริญรุ่งเรืองขึ้น เพราะฉะนั้นจึงขอเจิญจวนปี้น้องศรัทธานักศีลนักบุญตังหลาย จ้วยกั๋นทะนุถนอมไว้ เหตุก๋ารณ์มันเกิดขึ้น เฮาจะไปยู้หื้อใผก็ได้ บางวัดละวัดละวา ยู้เป๋นเรื่อง เสียตุ๊เจ้าประพฤติบ่ดีบ่ดักขึ้น ก็ไปใส่โต้ษตุ๊เจ้าเหียหมด เพราะว่าศรัทธาเฮาบ่ล่ำไปวัดไปวา บ่ไปปรึกษาหารือ เมินๆ เข้าเตื้อง อย่างอันออกเตื้อง ออกเข้าเตื้อง ถ้าไปกุ้นไปเกยกั๋น ไปอยู่ปกปักฮักษาจ้วยกั๋น ก็ยังแควนน้อย วัดวาก็จะเฮื้อเฮืองเจริญรุ่งเรืองน้อย ไปเต๊อะ ไปใส่บาตร ข้าวถ้วยกล้วยหน่วยก็ได้แล้ว ไปพร้อมอกพร้อมใจ๋กั๋น ตี้วัดวาศาสนา ตุ๊ลุงได้เล่าเรื่องพระพุทธเจ้า ก็ได้จบลงไปแล้ว ก็จะว่าจบก็บ่จบ มันเป๋นจบหนก่อนแล้ว ก็มันจะเมินจะยาวล้ำไป ช่วงนี้ต่อไปนั้นจะได้เอาธรรมเสนอหื้อปี้น้องตังหลายได้ฟัง เป๋นกรรมะกำสั่งสอนว่าคนเฮานั้นถ้าอยู่ในธรรม นำธรรมปฏิบัติ จื้อว่าจะเป๋นมนุษยธรรม เพราะว่าคนเฮากับสิงสารสัตว์นั้น มันบ่ใค่แตกต่างกั๋น มีต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อย่างเดียวกั๋นหมด แต่ว่าก้าของสิงสารสัตว์นั้น น้ำหนักนักใดก็มีหลาย ใหญ่ ควายใหญ่ งัวใหญ่ มีน้ำหนักนัก หมูใหญ่ มีก้านัก แต่คนเฮานี้บ่ใจ้มีก้าอยู่ตี้ตั๋วใหญ่ มีก้าอยู่ตี้คุณธรรม ป้อมีคุณธรรม ป้อก็มีก้ามีศีล แม่มีคุณธรรม แม่ก็มีก้ามีศีล บ่ใจ้ว่ามีทรัพย์สมบัติอย่างเดียว ป้อเป๋นคนมีก้ามีศีล เปื้อหวังหื้อลูกได้สูบได้ซ้าย ความจริงบ่ต้องรวยก็ได้ ขอหื้อป้อแม่มีคุณธรรม ฮักกั๋นชอบกั๋น บ่ผิดบ่เถียงกั๋น เป๋นครอบครัวตี้อบอุ่น ลูกก็อย่างเดียวกั๋น ป้อแม่ต้องก๋านหื้อลูกเป๋นคนว่านอนสอนง่าย เป๋นคนตี้บ่เกเร บ่สร้างความเดือดร้อนหื้อป้อหื้อแม่ มีคุณธรรม อันนี้ลูกก็มีก้า พระสงฆ์พระเจ้าอยู่ในวัดในวา ศรัทธาต้องก๋านหื้อมีศีลมีธรรม บ่ใจ้ว่าต้องก๋านอย่างอื่น หื้อมีคุณธรรม ปฏิบัติอยู่ในศีลในธรรม ศรัทธาก็ต้องก๋านจาอั้น หมายความว่าก้าของคนนี้อยู่ตี้คุณธรรม หรือตี้กำเขาว่าค่าของคนอยู่ตี้ผลของงาน ผลของงานคือก๋านกระทำ ก๋านกระทำนั่นก็คือทำความดี หมู่นี้เป๋นต้น เพราะฉะนั้นตุ๊ลุงจึงนำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายพิจารณาแล้วปฏิบัติต๋ามนั้น ได้ทำเอาธรรมหมวดตี้สองมาเสนอหื้อต้านตังหลายได้ฟังอยู่สองหมวดและสองข้อแล้ว วันแรกนั้นก็คือ ธรรมตี้มีบุญคุณกับคน มีอุปการะมากกับคน คนใดถ้าปฏิบัติธรรมสองอย่างนี้ จะมีเป๋นประโยชน์มาก นึ่ง สติ ความระลึกได้ สอง สัมปชัญญะ คือความรู้ตั๋ว ผู้ใดนำเอาธรรมสองอย่างนี้มาปฏิบัติ เรียกว่าธรรมนี้มีบุญคุณกับคน ผู้ใดบ่ตั้งอยู่ในธรรมสองข้อนี้ เป๋นคนตี้ประมาท เป๋นคนตี้บ่ฮู้สึกตั๋ว อันนั้นย่อมทำอะหยังผิดพลาดไป ของน้อยๆ นึกว่าเป๋นเรื่องบ่สำคัญ บ่มีสติควบคุม คนบ่ระลึกได้ คนบ่ฮู้ตั๋ว ก็ค่าก็หลุดล่นล่วงไป ตี้เฮาหันกั๋นทุกวันทุกวันนี้ บ่นึกว่าเฮาเป๋นอะหยัง มีความประมาทอยู่ตลอดเวลา พระสัมมาสัมพุทธเจ้าเปิ้นประบัญญัติศีลไว้หื้อแก่ภิกษุตังหลาย ผู้ใดนุ่งผ้าปุดผ้าขาด อันนี้เป๋นอาบัติ พระองค์พิจารณาถึงขนาดนั้น เปื้อหื้อคนได้มีสติ อย่างน้อยเต้าแววต๋านกยูง อันนั้นก็ผิดอาบัติละ เป๋นอาบัติละ เพราะว่าผ้าปุดผ้าขาดนี่ มันเป๋นตางแห่งความขาดนัก เตื้อไปนุ่ง มันขาดนักขึ้นมาก็ขายหน้าขายต๋าตั๋วเก่า อย่าไปประมาทในอาบัติเล็กน้อย อะหยังน้อยๆ เฮากึ๊ดว่าบ่เป๋นหยัง บ่เป๋นหยัง อันนั้นน่ะอันตรายนัก คนเฮาถ้าอยู่ด้วยความประมาท ประมาทในชีวิต บ่นึกเถิงอนาคตว่าเป๋นจาใด บ่มีสติควบคุมตั๋วเก่า อันนั้นเป๋นตางแห่งความบ่เจริญ ตุ๊ลุงจะพยายามถามปี้น้องตังหลายอยู่เรื่อยๆ ว่าธรรมตี้เป๋นบุญคุณกับคนน่ะ คือธรรมอะหยัง ถ้าถามก็หื้อตอบว่าธรรมมีอุปการะมาก มีสองอย่าง คือสติกับสัมปชัญญะ สติความระลึกได้ สัมปชัญญะคือความรู้ตั๋ว ฮู้ตั๋ว ฮู้สึกตั๋ว ควบคุมสติอยู่ตลอดเวลา ว่าเวลาเนี่ยเฮาเยียะหยัง เฮาเป๋นหยัง เฮาก่ำลังทำอันใด เวลาใดชอบ เวลาใดถูก เวลาใดควร เวลาใดบ่ควร กำอันใดดีอู้ กำอันใดบ่ดีอู้ กำอันใดดีเสนอ กำอันใดบ่ดีเสนอ ธรรมะจะได้รักษาตั๋วเฮาตลอดเวลา คนตี้มันผิดศีลห้า คนตี้ขี้ลักขี้จก คนตี้เบียดเบียนคนอื่น ก็เพราะขาดสติ ขาดสัมปชัญญะนั่นเอง ไปหันคนตี้ติดยาเสพติด ติดเหล้า ติดยาเสพติดต่างๆ มันบ่มีสติควบคุมแล้ว ใค่ด่าใผก็ด่า ใค่บุกป้อบุกแม่ก็ได้ แล้วก็ผลตี้ปรากฏขึ้นมาก็มีคนวิพากษ์วิจารณ์กั๋น เป๋นคนดีบ่ได้ ข้อตี้สองตี้นำมาเสนอเมื่อตะวานี้ก็คือ ธรรมเป๋นโลกบาล ธรรมเป๋นโลกบาล คือธรรมคุ้มครองโลก มีสองอย่าง คือหิริ ความละอาแก่ใจ๋ สอง โอตตัปปะ คือความเกรงกลัว กำว่าเกรงกลัวนี้บ่ได้หมายความว่าอะหยังก็กั๋วบ่ตกบ่เสี้ยง บ่ใจ้อย่างอั้น คือกั๋วตางใจ๋เป๊ะ เฮามีความฮู้น้อย อวดตั๋วว่ามีความฮู้นัก อันเนี้ยเรียกว่าบ่เหมาะสม เฮามีฐานะน้อย แล้วบ่กั๋วหนี้บ่กั๋วสิน กล้ายืมเงินยืมทอง อันนี้คือกั๋วไปตางนี้ หิริคือความละอาแก่ใจ๋ จะว่าอะหยัง จะพูดอะหยัง จะทำอะหยัง มีความละอาแก่ใจ๋ คนตี้ดีเหลือเฮาก็ยังมีอยู่ บ่ใจ้แต่เฮาดีคนเดียว คนใดถ้าปฏิบัติอยู่ในธรรมสองอย่างนี้ จะคุ้มครองโลก โลกทั้งโลกนี้จะสันติภาพ สันติภาพจะเกิดขึ้นกับโลกนี้ บ่ใจ้ว่ามีอาวุธยุทโธภัณฑ์ มีนิวเคลียร์ มีระเบิด มีเครื่องบิน บ่ใจ้ ความจริงได้ขอหื้อปฏิบัติธรรมสองอย่างเนี้ย สันติภาพจะเกิดขึ้นกับโลก มีความละอาแก่ใจ๋ มีความเกรงกลัวต่อบาป ต่อความชั่ว บ่กล้าทำความชั่ว ทำอะหยังลงไปนี่ บ่กล้าทำตี้เป๋นความชั่ว ความบ่ดีบ่ดัก ความเดือดร้อนตึงวันตึงวันก็เพราะว่าบ่มีความเกรงกลัว สามารถก๊ายาบ้าได้ สามารถตัดไม้เถื่อนได้ ทั้งๆ ตี้บ่ใจ้ตั๋วปลูก บ่ใจ้ตั๋วหดน้ำใส่ปุ๋ย ทำได้หมด เพราะความบ่มีความละอาแก่ใจ๋ ลักจกหยังของเปิ้นก็ได้ เล่นจู๊สู่ผัวสู่เมียเปิ้นก็ได้ ฆ่าสัตว์ตัดจีวิตก็ได้ เพราะบ่มีความละอา บ่มีความเกรงกลัว ตุ๊ลุงได้นำมาเสนอปี้น้องตังหลายสองอย่างละ คือธรรมเป๋นโลกบาล กับธรรมมีอุปการะมาก วันนี้จะนำมาเสนอแถมข้อนึ่ง คือธรรมอันทำหื้องามมีสองอย่าง คนงามนี่บ่ใจ้คนมีหน้างามต๋างาม คนงามนี่งามตี้ใจ๋ปุ้น คนจะงามนี่มีอยู่สองอย่าง นึ่ง ขันติ ความอดทน สอง โสรัจจะ คือความเสงี่ยม ขันติ คือความอดทน ขันติ ขันติ คือความอดทน โสรัจจะ โสรัจจะ คือความเสงี่ยม โสวัจจสตา ความเป๋นผู้ว่าง่ายสอนง่าย คนตี้มีความงามนั้น จะอยู่ตี้สองข้อนี้ เปิ้นเลื่องลือ เปิ้นอวด เปิ้นอ้าง จะทำหื้อคนเป๋นคนงาม คนงามตึงวันตึงวันนี้ มันงามชั่วครั้งชั่วคราว นางงามกา นางนพมาศกา นางงามฤดูหนาวกา นางงามโลก นางงามจักรวาล นางงามจังหวัด นางงามท้องถิ่น มันงามบ่เมิน งามชั่วครั้งชั่วคราว คนตี้มีความอดทนเนี่ยงามเมิน ต๋ายไปแล้วก็ยังงามอยู่ อย่างครูบาศรีวิชัยเป๋นต้น ตลอดเถิงผู้ประกอบด้วยก๋านกู้ชาติ พระเจ้าตากสิน พระนเรศวรมหาราช พระเจ้าแผ่นดินมีปะเลอะปะเต๋อ มีเป๋นร้อยเป๋นปันองค์ แต่ว่าบ่มีจื้อเสียง บ่มีความงามเมินเต้าพระนเรศวร พระเจ้าตากสิน พระศรีสุริโยไทย หมู่นี้มีความอดทน มีความสงบเสงี่ยม เพราะฉะนั้น ปี้น้องลูกหลานเหลนผู้ฟังตังหลาย ใค่หื้อเป๋นคนงาม จะต้องเป๋นคนอดทน บวชอดทนจ๋นเฒ่าจ๋นแก่ มีศรัทธานายกเคารพนับถือสักการะปู๋จา ปฏิบัติอยู่ในศีลในธรรม อดทนศึกษาเล่าเรียน ก็จะได้เป๋นใหญ่เป๋นโต ได้มีก๋านมีงาน แล้วก็ได้เงิน สงบเสงี่ยมเจียมตั๋ว บ่สะโฮกสะฮาก บ่อู้จ๋าสามหาว ใค่ด่าใผก็ด่า ใค่เล่าใผก็เล่า อันนี้บ่มีความสงบเสงี่ยม บ่เจียมตั๋ว อันนี้เป๋นธรรมสอนกู้คนกู้คนในโลกนี้ เพราะฉะนั้นในศาสนานี้บ่ได้เจิญจวนใผมาเข้าวัดเข้าวา มาเลื่อมใส มาศรัทธา จวนหื้อคนปฏิบัติธรรม ถ้าคนเฮากู้คนกู้คนเนี่ย มีความอดทนต่อกั๋น ผัวเมียทนต่อกั๋น กุ้งเฒ่าเต๊าต๋าย อยู่กั๋นจ๋นไม้เท้ายอดทองกระบองยอดเพชร จ๋นเฒ่าจ๋นแก่ แล้วอู้จ๋ากั๋นแบบสงบเสงี่ยม บ่ด่าบ่ทอกั๋น บ่นอกอกบ่นอกใจ๋กั๋น เป๋นกู้หัวผัวเมียตี้มีความงาม อยู่ตวยกั๋นได้ตลอดเวลา ตี้มันละมันขว้างมันทิ้งกั๋น เพราะบ่มีความอดทนกับกั๋น ผัวก็บ่ฟังกำเมีย เมียก็บ่ฟังกำผัว เพราะฉะนั้นปี้น้องตังหลาย ตุ๊ลุงจะได้นำเอาธรรมะนี่มาเสนอหื้อต้านตังหลายพิจารณา อดเอา ทนเอา ทนตางใจ๋ เปิ้นว่าคนอันเนี้ยทำหื้อคนงาม เป๋นคนงามได้ มีคนอวดอ้าง มีคนเล่าลือ บ่ใจ้เล่าขวัญนะ มีคนอวดคนอ้าง คนจะงาม งามตี้ใจ๋ใช่ใบหน้า คนจะสวย สวยจรรยาใช่ต๋าหวาน คนจะแก่ แก่ความรู้ยืนอยู่นาน คนจะรวย รวยศีลทานใช่บ้านโต คือหมายความว่า คนตี้มีความอดทนน้ำใจ๋เนี่ย เป๋นคนงาม บ่ใจ้ตี้ใบหน้า ใบหน้าใบต๋าหน้างาม แต่งตั๋วอย่างใดบ่เตื้อเนี่ย มันงามบ่เหมิน มันร่วงโรยไปแล้ว คนมีความอดทนอย่างพระพุทธเจ้า อย่างครูบาศรีวิชัย อย่างหลวงปู่แหวน หมู่เนี้ยมีความอดทน บุกบั่นมานะ ก็มีงาม ความงามตะฮอดบ่าเดี่ยว เต้าบ่าเดี่ยว มีคนเอาฮูปมาปั๊มเป๋นเหรียญ ขายกั๋นเป๋นรุ่นเป๋นรุ่น สร้างเงินสร้างทองหื้อหมู่เล่นพระ รุ่นนั้น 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 พระพุทธเจ้าของเฮานี่มีอนุสาวรีย์มากตี้สุด บ่ใจ้งามตี้หน้าตี้เดียว แต่ต้องงามตี้ใจ๋ปุ้น และคนจะสวย สวยจรรยาใช่ต๋าหวาน คือสวยตี้มารยาท อู้ม่วนจ๋าหวาน บ่สะทกสะท้าน มีจรรยามารยาทตี้ดี เป๋นคนอ่อนน้อม ปะใผก็ไหว้ บางคนนี่มีก๋านกิริยากระด้างกระเดื่อง จะไหว้ใผสักเตื้อนี่ เหมือนจะต๋ายบ่าเดี่ยวบ่าเดี่ยว ก๋านอู้ก๋านจ๋าก็บ่ม่วนบ่หวาน บ่ไพเราะ อันเนี้ยเปิ้นเรียกว่า คนจะสวย สวยจรรยา คือกิริยามารยาทอ่อนน้อม ถ่อมตั๋ว บ่อวดตั๋ว อวดตั๋วนักก็บ่ดีนะ อย่างเปิ้นอู้หื้อฟัง อวดตั๋วนักนะไป หันละอ่อนกิ๋นเหล้า แล้วก็ตี๋หัวกั๋น ฮ้องละอ่อนมาอบรม แตนตี้จะได้ดีซ้ำไปฮ้าย โอ้ บ่าน้อยเหย กิ๋นเหล้าบุบหูตี๋ต๋ากั๋นอี้ มันบ่ดี ป้อน้อยว่า ป้อน้อยเกยกิ๋นก็กิ๋น กิ๋นเหล้านะ กิ๋นเมื่อน้อยๆ ก็กิ๋น ป้อน้อยกิ๋นแล้วบ่ใจ้เหมือนเปิ้นโน่ เพราะมันเป๋นจะใด คนเหมือนคนบ่เหมือนคนก็หมากับป้อน้อย เลยบ่กล้าสอนเขาสักกำ เนี่ย บ่สงบเสงี่ยม บ่พิจารณาเหียก่อน ใผใค่เป๋นคนงามนะ มีความอดทนเน่อ เนี่ยก๋านตวยเปิ้น เปิ้นว่านิดว่าหน่อย กระทบกระเทือนหน่อย ก็จะไปเอาหูเขาใส่ หื้อมันก๋ายหูเขาไปเหีย เปิ้นต้องก๋านงานหื้อมันดี เปิ้นจะได้เงิน แล้วก็เปิ้นก็บ่ใจ้ใจ๊เฮาอย่างเดียว เปิ้นหื้อเงินเฮาตวย เฮาก็บ่ใจ้ปี้เปิ้นน้องเปิ้น บ่ใจ้ลูกบ่ใจ้หลานเปิ้น ก็ต้องอดทนเอา เปื้อผลประโยชน์ของเปิ้นตวย เปื้อประโยชน์ของตั๋วตวย ตุ๊ลุงก็เกยโดน ไปโรงพยาบาล เฮามันกิ๋นลำ บึดหมอนึ่งเอานึ่งหื้อกิ๋น บึดหมอนึ่งหื้อกิ๋น ผักขี้เสียดมีตี้ไหนตี้เบาก็เอามาหื้อ ผำมีตี้ไหนก็เอามาหื้อ เอี้ย มันของลำ ของเฮามักกิ๋น น้ำหนักมันนัก เลือด ไปกิ๋นอะหยังมาตุ๊ลุง น้ำหนักนัก ทั้งๆ ตี้ก็ฮู้ว่าบ่ใจ้หน้าตี้ของเขาตี้ต้องว่า หน้าตี้ของเขาก็คือยาเฮา เฮาก็บ่เถียงอะ อดเอาไว้เหีย ทนเอาไว้เหีย ทำเป๋นหมูขี้มีดังเหีย ถ้าเฮาไปตอบไปโต้โต้ เขาจะเยียะบ่ดีบ่ดักหื้อเฮา เฮาก็อดเอาไว้เหียเต๊อะ หน้าตี้ของเฮา หน้าตี้ของใผ หน้าตี้ของมัน ทนเอาไว้เหีย อดเอาไว้ สงบเสงี่ยม ถามกำใดก็ตุ๊ลุง ตุ๊ลุงใส่เขา เขาก็ตุ๊ลุงใส่เฮา เจียมตั๋วไว้ มันก็สามารถเป๋นคนงามได้ งามตี้ใจ๋ ใจ้ใบหน้า ปื้น ถ้าตุ๊ลุงมีเวลา ตุ๊ลุงจะถามเน่อ ธรรมอะหยังตี้ทำหื้อคนงามมีกี่อย่าง คือตอบว่า นึ่ง ความอดทน สอง ความสงบเสงี่ยม ปี้น้องตังหลาย ลูกหลานตังหลาย ฟังตุ๊ลุง ก็ขอหื้อนำไปปฏิบัติตวยเน่อ ปรับปรุงแก้ไขนิสัยตั๋วเองแถมใหม่ ตี้เขาบ่ชอบเฮาเพราะอะหยัง เพราะเฮาบ่มีความสงบเสงี่ยม บ่เจียมตั๋ว จะเอาความเป๋นใหญ่ ความโอหังเกินไป เฮาบ่ได้ฟังธรรมอันนี้ เฮาบ่ได้ปฏิบัติต๋ามหลักธรรมอันนี้ จึงเป๋นไปอย่างอั้น เพราะฉะนั้นเมื่อเฮาได้ฟังแล้ว เฮาก็ต้องเอาไปปฏิบัติตวย บ่ใจ้เจียมตั๋วล้ำไป มอบคนหื้อตลอดเวลา บ่ใจ้ คนเฮาก็ต้องมีศักดิ์ศรีพ่อง ต้องฮู้ตี้ฮู้ตาง จะไปใจ๊ไม้เก่าไม้เดิม ฮู้จักสถานตี้ ตุ๊ลุงได้นำเอามาเสนอสามข้อแล้ว คือนึ่ง ธรรมตี้มีบุญคุณกับคน มีสติกับสัมปชัญญะ สอง ธรรมตี้คุ้มครองโลก มีความอายกับความกั๋ว สาม ธรรมตี้ทำหื้อคนเป๋นคนงาม มีขันติคือความอดทน โสรัจจะคือความเสงี่ยม เสงี่ยมเจียมตั๋ว อันนี้จื้อว่าฟังตวยและปฏิบัติตวย เฮาจะได้เป๋นคนดีเหมือนกับเปิ้นกับต้าน เอาแล้ว ตุ๊ลุงได้นำเอาธรรมะมาเสนอ หื้อปี้น้องลูกหลานตังหลายได้ฟัง ต่อไปนี้จะได้เอากำบ่าเก่า โบร่ำโบราณเปิ้นขานไขไว้ มาเล่าหื้อปี้น้องตังหลายฟัง เมื่อตะวานี้นำเอากำว่า ปืนบ่เต๋มแล้ง บ่ดีล่าเดินดง เงินบ่เต๋มถง บ่ดีไปก๊า เพราะว่าถ้าขาดทุนมา เฮาบ่มีทุนเพิ่มเติม เฮาต้องมีทุนนักๆ คนตี้มันล้มเหลวตึงวันตึงวันก็เพราะเงินบ่เต๋มถง ไปยืมหมู่เปิ้น แล้วก็ลงทุนหมด เลี้ยงหมูเลี้ยงกำเดียวเป๋น 50-60 ตั๋ว เฮายังบ่ฮู้จักนิสัยหมูเตื้อ อันเนี้ยเป๋นกำบ่าเก่าเปิ้นว่าไว้ วันนี้จะนำเอากำว่า ตี๋หมูตี๋หมา หื้อผ่อหน้าเจ้า ตี๋ลูกตี๋เต้า หื้อผ่อหน้าป้อหน้าแม่ ตี๋หมูตี๋หมา หื้อผ่อหน้าเจ้า เพราะว่าของหมู่นี้เปิ้นห่วงเปิ้นแหนอยู่ เปิ้นมีเจ้าของอยู่ เฮาไปนับได้นับทำ ของสาธารณะทั่วไป มีเจ้าของอยู่ เฮานึกว่าบ่มีใผห่วงใผแหน เฮาก็เลยไปลักเอาของเปิ้น เอาของเปิ้นมาใจ๊ ของใผ ใผก็ห่วง ใผก็แหน ไปเล่นจู๊ผัวเปิ้น ไปเล่นจู๊เมียเปิ้น มันมีเจ้าของอยู่ จะไปมักง่ายล้ำไป สมมุติว่าแม่ญิงชอบเฮา แต่เฮาต้องไปกั๋วผัวมันเป๋นก่อน ผัวมันจะเจ็บใจ๋ขนาดไหน เมียมันจะเจ็บใจ๋ขนาดไหน ตี้เฮาลู่ผัวเปิ้นมา ลู่เมียเปิ้นมา ต้องนึกเถิงคนคนนึ่ง จะไปนึกเถิงคนคนเดียว แม่ญิงมาชอบเฮา แต่ผัวเปิ้นมีอยู่ มีเจ้ามีของอยู่ ป้อจายมาชอบเฮา แต่เปิ้นมีเมียเปิ้นอยู่ มันมีความหมายเถิงขนาดปู๊น จะลักเอาของเปิ้นมากิ๋น เปิ้นยังห่วงยังแหนอยู่ ย่องเบา ลักเอาทีวี ลักวิทยุเปิ้น เจ้าของเปิ้นมีอยู่ บ่ใจ้ว่าเอามาใจ๊แล้วก็แล้วไป อะหยังหมู่เนี้ย คนตี้ประมาท คนตี้ผิดศีลผิดธรรม แล้วเอาตั๋วไปติดคอกติดขัง เสียเวลาก๋านฮิก๋านหา เพราะว่าตี๋หมูตี๋หมาบ่ผ่อหน้าเจ้า ตี๋ลูกตี๋เต้าบ่ผ่อหน้าป้อหน้าแม่ เปิ้นเลี้ยงเฮาเปิ้นตึงวันตึงวัน ไปบุกหมาเปิ้น ไปเตะหมาเปิ้น มันแกนอกแกนใจ๋ มันบ่สบายใจ๋ บางทีเรื่องน้อยเดียว เรื่องหมาหมาบ่ดายก็ผิดหัวกั๋น บ่ถูกบ่ลงกั๋น จูงหมาไปขี้บ้านเปิ้นเนี่ย นึกว่าบ่เป๋นหยังเนี่ย ลองกึ๊ดใจ๋ผ่อเต๊อะ ถ้าเปิ้นจูงหมามาขี้บ้านเฮา เฮาจะอย่างใดพ่อง อันเนี้ย เฮาบ่กึ๊ดหาเจ้าเปิ้น เอาความสะดวกสบายของเฮาว่า เอาความม่วนเฮาว่า เอาความมักง่ายเฮาว่า อันใดตี้มีเจ้าของอยู่ บ่ใจ้สาธารณะ จะไปเยียะ จะไปทำ จะเฆี่ยนลูกเปิ้น จะด่าลูกเปิ้น หื้อกึ๊ดหาป้อหาแม่ เปิ้นมีป้อมีแม่อยู่ ไปนับได้ นับด่าเล่นๆ คนเสิงตึงหูฮาด คนบ่เต็มบาทเต็มแถบ นับได้นับด่าเปิ้น เปิ้นมีป้อมีแม่อยู่ ป้อแม่เปิ้นเลี้ยงมาอยู่ อันเนี้ยคนบ่าเก่าเปิ้นจัดละเอียด เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋วพ่อง สมมติว่าเฮาเป๋นลูก มีลูกคนเสิงตึงหูฮาด บ่เต็มบาทเต็มแถบ แล้วเฮาไปด่า เปิ้นมาด่าลูกเฮาเนี่ย เปิ้นมาว่าลูกเฮาบ่ดีบ่ดักอย่างเงี้ย เฮาก็บ่ชอบใจ๋ กำดีๆ ร้อนๆ ตี้ตุ๊ลุงนำมาเสนอนี่ แต่ว่าเฮาบ่เสนอเหมือนเปิ้น เป๋นกำรากหญ้า ฟังง่ายๆ สอนง่ายๆ เถิงวันเถิงวันเนี่ย อดใจ๋ฟังตุ๊ลุงเต๊อะ มันมีสาระ มีประโยชน์มาก ใค่หื้อกู้คนกู้คนตี้ฟังเนี่ย เป๋นคนดีกับบ้านกับเมือง ฟังได้ก็ฟังไปเรื่อยๆ หื้อปรับปรุงนิสัยตั๋วเก่า จะไปเอาใจ๋ตั๋วว่า เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว หันแต่ประโยชน์ส่วนรวม เมื่อวันก่อนนั้นได้กล่าวว่า ธรรมตี้มีบุญคุณกับคนนั้นมีสองอย่าง คือสติ ความระลึกได้ สัมปชัญญะ ความรู้ตั๋ว ถ้าใผมีสติควบคุมอยู่ตลอดเวลา ธรรมจะบ่พลาด บ่ประมาท บ่พลาด บ่พลั้ง สติกับสัมปชัญญะใจ๊เวลาไหน ใจ๊เวลาจะทำ จะพูด จะคิด หื้อมีสติควบคุม เวลาจะเยียะอะหยัง หื้อมีสติควบคุม คือระลึกได้ตลอดเวลาว่าอันใดควรทำ อันใดบ่ควรทำ เวลาจะทำ ถ้าเฮาทำอะหยังลงไปบ่มีสติควบคุม มันจั้งเสียเวลาเสียของ อย่างตี้ตุ๊ลุงเกยเล่าหื้อฟังว่า มีป้อจายคนนึ่งไปได้เมีย อวดหื้อป้อเมีย เนี่ย เวลาจะพูดก็บ่ถูกละ ป้อ น้ำบวยกาปากกาเปียดกาเหิงดงกากู้อย่างอะ บ่ต้องซื้อเนี่ย กำนี้ตั้งต่อนี้ไป อ้ายจะแป๋งหื้อ อ้ายทำได้หมดอะ อู้กับป้อเมีย ป้อเมียก็บ่ว่าหยัง ผ่อกำกึ๊ดมัน เมินไปเมินไป เตื้อนึ่ง เข้านาจะมาบ้านน่ะ บ่มีเสวียง เสวียงใส่ข้าวเปือก อันเก่ามันหลุไป ก็เลยจ๋ำหื้อลูกจายมันสานเสวียง ลูกจายมันได้ออกปากไปแล้วก็จ๋ำเป๋นน่ะ จักตอกหยังเสร็จสับแล้วก็จะสานเสวียง ปกติเสวียงนี่เปิ้นจะอยู่ตังนอกศาล อันนี้มันบ่เกยทำสักเตื้อ มันอวดไปก่อนแล้วว่ามันสานเสวียงเป๋น ปกติเปิ้นจะอยู่ตังนอกศาล มันเข้าอยู่ตังในปู้นศาล มันขี้คร้านเตียวไก๋ อยู่ตังในมันใก้แวดนั่นนั่น ศาลสูงขึ้นสูงขึ้นละ เสวียงขังมันอยู่ น้องเมียฮ้อง ปี้เขย ปี้เขย ไอ้ปี้ว่าฮ้องบ่กิ๋นข้าว หรือเขางายมาเจ้าหรอก บ่ขวายละ มันบ่ฮู้จะตี้ออกตังใดอะ เสวียงขังมันไว้ เตียวแวดไปแวดมา มันเรียกกันบ่ บ่กิ๋น มันจะบ่มีตี้ออก มันสานเสวียงสูงขึ้นสูงขึ้น ขังมันไว้หั้น มาฮ้องแหมสองเตื้อ คันเดียวกั๋น แล้วนี่แหมสักคืบกว่าจะกิ๋นละ ครั้งตี้สาม โอ้ ขวายมับมามับ จะบ่ได้กิ๋นข้าวแล้วนี่ น้องเมียก็มาจ๋ำฮ้อง ปี้กิ๋นข้าวนะ ขวายละ ก็เลยตัดสินใจ๋ถามน้องเมีย น้อง น้อง น้องว่าปี้เขยจะออกตังใดเอ้า น้องเมียก็ ปี้เขยก็ปึ๊ดออกลอดตังลุ่มเหมือนกั๋น เออ แต๊บ่เนาะ ก็มาอั้นจะบ่ได้กิ๋นข้าวงายละ อันเนี้ย เวลาจะทำ บ่มีสติควบคุมว่าจะออกตังใด มันปอจะเตเสวียงละ จะสานทำไม อันนี้ตุ๊ลุงยกมาอู้หื้อฟังว่า สติเนี่ยใจ๊เวลาจะทำอะหยัง คนขับรถก็มีสติควบคุม ตี้มันจนกั๋นมันหยังกั๋น คนขี้เหล้าขี้ยานี่ มันมีสติควบคุม ไปจนหั้นจนนี่ แต่ว่าไปแป๋งเขี้ยวก็ตี้สี่แยกวัดศรีดอนชัย รถเครื่องอยู่ปื๊นรถยนต์ปู้น บ่มีสติควบคุม ศรัทธาเป๋นลุงเน่าดูอะ หันว่ารถเครื่องอยู่ปื๊นรถยนต์ ของว่าไปใจ๊เน่อ ปี้น้องตังหลาย บ่ได้เผยแผ่ศาสนานะ ขอหื้อปฏิบัติธรรมเต๊อะ อยู่วัดก็ได้ อยู่บ้านก็ได้ เขียนหนังสือก็เหมือนกั๋น เวลาเฮาโขดนะ เขียนหนังสือด่าเปิ้นนะ เขียนไปเต๊อะ ใผด่าหยังก็ด่าเต๊อะ แล้วก็บ่ทันส่งหื้อเปิ้น ผ่อสักหว่างนึ่ง สักวันสองวัน ลองมาอ่านผ่อเต๊อะ ก็ยังส่งหื้อเปิ้นได้นี่ เนี่ย เวลาโขดนี่มันมีสติควบคุม คนผิดหัวกั๋น ด่าหัวกั๋น ก็อันเนี้ย ก็เพราะเหตุว่าบ่มีสติควบคุมเนี่ย นึ่งข้าว เอาขี้ฝอยใส่นักลงไป สะไฟไหม้ข่าตังบนตะก่อน ผัวมันก็เดือดละ มันมีสติควบคุมอย่างว่าเนี่ย กำมันนี้บ่ทันนึ่งข้าวเน่อ บ่ทันดังไฟกำนี้ โอ้ ไฟไหม้ข่า ว่าไปเลย เมียมันก็ว่า โห แล้วบ่นึ่งข้าว ข้าวเนี่ยมากิ๋นเนาะ โอ้โห งอกอะ เนี่ย มันก็ดังไฟอย่างเดียวกั๋นน่ะ อันเนี้ยคือบ่มีสติควบคุม มีสติสัมปชัญญะ แต่เดียวตุ๊ลุงจะง้อยมาถามเน่อ สติสัมปชัญญะใช้เวลาไหน คนใดตอบได้ก็ตอบว่าใช้เวลาจะทำ จะพูด จะคิด เนี่ย ใช้เวลาจะพูด จะทำ จะคิด ถ้าคิดถูกแล้วมันก็ถูกต่อไป ถ้าคิดผิดก็ผิดต่อไป อย่างในหลวงเปิ้นว่า กระดุมเม็ดแรกถ้าใส่ผิด เม็ดต่อไปก็ผิดเหมือนกั๋นหมด บ่ว่าหยังถ้ากึ๊ดผิดก็ผิดหมดอะ ข้อต่อไปตี้เอาออกหื้อปี้น้องตังหลายว่าธรรมเป๋นโลกบาล คือธรรมคุ้มครองโลกอยู่ มีหิริ คือความละอาแก่ใจ๋ จะว่าจะทำจะกึ๊ดอะหยัง หื้อมีสติควบคุม หื้อมีความอาย หื้อมีความกั๋ว อายต่อความบ่ดี อายต่อบ้านต่อเมือง มีความกั๋วต่อบาปต่อกรรม ต่อความบ่ดีของตั๋วเอง เวลาจะทำอะหยัง หื้อมีหิริ ความละอาแก่ใจ๋ มีโอตตัปปะ มีความเกรงกั๋ว จะด่าป้อกา ด่าแม่กา จะกึ๊ดบ่ดีหื้อป้อหื้อแม่กา กึ๊ดบ่ดีหื้อเจ้าหื้อนายกา หื้อคนฮับจ้างกา หื้อมีความอาย หื้อมีความกั๋วพ่อง คนถ้าบ่มีความอายความกั๋วนี่ กล้าทำบาปด้วยก๋าย ด้วยปาก ด้วยใจ๋ได้ ก๋ายก็ไปบุบไปตี๋เปิ้นได้ ปากก็ด่าเปิ้นได้ แจ้งได้ บ่มีความละอาย ใจ๋ก็กึ๊ดตี้จะฆ่าจะแก๋งกั๋นได้ บ่มีความละอาย จะว่าอะหยังลงไป บ่กึ๊ดเสียก่อน บ่มีความกั๋ว บ่มีความอาย เอาใจ๋ตั๋วว่า ตั๋วว่าบ่ดี ก็ว่าบ่ดี เอาใจ๋ตั๋วว่า สิ่งตี้ทำนั้นเป๋นประโยชน์ส่วนตั๋วกับส่วนรวมกั๋น บ่กึ๊ดว่าคนอื่นหลวกกั๋วตั๋วก็มี บ่ได้กึ๊ดอย่างอั้น กึ๊ดว่าตั๋วหลวกคนเดียว บ่มีหิริ บ่มีความละอาย บ่มีโอตตัปปะ บ่มีความเกรงกั๋ว ข้อต่อมาตี้ตุ๊ลุงนำมาเสนอก็มีสองข้อ ธรรมอันทำหื้อคนเป๋นคนงาม มีอยู่สองอย่าง ขันติ คือความอดทน โสรัจจะ ความเสงี่ยม ตี้เปิ้นว่าช้าๆ ได้พร้าสองเล่มงามๆ คือมีความอดทนนั่นเอง ทนอยู่ไปอยู่ไป ความงามมันจะเกิดขึ้น งามตี้ว่านี่คืองามตังจิตตังใจ๋ งามตึงความฮู้ความรัก งามตึงคุณงามความดี จะฟั่งใจ๋ฮ้อนเตื้อ จะไปว่าทำดีบ่ได้ดีสักเตื้อ จะไปว่าทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป อย่าไปว่าทำดีตึงได้ดี ตี้เฮาบ่ได้ดีนั้น เพราะว่านึ่ง เฮาทำผิดตี้ บ่ถูกตี้ เอาไม้ไปปลูกบ้านเปิ้น ไม้ฮวก ไม้บงกา ลำไยกา บ่าม่วงกา เวลาออกดอกออกผลมาเนี่ย เฮาไปขายไปได้ใย มันอยู่ในสวนเปิ้นเปื้อ ทำดีแต๊ มันผิดตี้ สอง เฮาบ่มีความอดความทน ทำดีเปื้อใค่ได้หน้าใค่ได้ต๋า หื้อหันผลบ่าเดี่ยวบ่าเดี่ยวเนี่ย อันเนี้ยทำดีบ่ได้ดี เพราะฉะนั้นต้องอดต้องทนเอา จะไปทำดีเปื้อใค่ได้หน้าใค่ได้ต๋า คนบ่าเดี่ยวนี่หวังอย่างเดียวนะ หวังใค่ได้หน้าใค่ได้ต๋าอย่างเดียวนะ ตุ๊ลุงหันนักต่อนัก อันเนี้ย แล้วก็บ่ได้ดีก็โขดก็เกลียด บ่มีความอดทนนั่นเอง ไปได้จะใดต้องมีความอดทน แล้วก็มีโสรจะ ความสงบเสงี่ยมเจียมตั๋ว อันเนี้ยทำหื้อถมคนได้งามและดี นึ่ง ทำดีผิดตี้ สอง มันบ่เถิงเวลาตี้เฮาจะได้ดีเตื้อ เฮาไปฟั่งใค่ได้ผลมันเกินไป เฮาก็เลยบ่นว่าทำดีบ่ได้ดี อันนี้เป๋นข้อตี้สาม ข้อตี้นึ่ง ทำดีผิดตี้ สอง มันบ่เถิงเวลามันเตื้อ มันจึงบ่ได้ดีเตื้อ ถ้าเฮามีความอดทน อดทน ใผใค่เป๋นบัณฑิตนักปราชญ์ก็หื้อมีความอดทน พุทธภาษิตรับรองไว้ว่า ขันติ ธีรัสสะ ลังกาโร ความอดทนเป๋นเครื่องประดับของนักปราชญ์ คนตี้อยากเป๋นนักปราชญ์ต้องอดทนเอา ต่อความสาปความแจ้ง ความเล่าหน้าจ๋าขวัญ ความติเตียนของจาวบ้านจาวจอง มันเถิงจะได้ดี มันคุ้มครองโลกเฮาอยู่ บ่ผิด ตี้มันผิดก็ว่าไปทำผิดตี้ เถิงบ่เวลาเตื้อ บ่ออกดอกออกผลเตื้อ แล้วเฮาจะสังเกตบางคนจ้วยวัดจ้วยบ้าน มีก๋านกับบ้านกับจองจ้วย ล้างถ้วยล้างจ๊อน ก๋างเต็นท์ก๋างหยังจ้วย มีวัดมีวากับบ้านกับวัดกับวากับวาก็ไป ไปกิ๋นไปตานก็ไป เมินเข้าเมินเข้า เปิ้นมีก๋านเลือกตั้งแก่บ้าน เลือกตั้งก๋ำนัน เลือกตั้ง อบต. สอบต. ไปสมัครกับเปิ้น เสียเปิ้นบ่เอาสักกำ ไปเอาคนอื่นเนี่ย โคตรละ บ่มีความอดทนละ ก๋านงานกับวัดบ่ไปละ ก๋านงานกับบ้านกับจองก็บ่ไปละ โคตรหื้อเปิ้น เกียดหื้อเปิ้น เกียดหื้อจาวบ้าน เปิ้นบ่เลือกตั๋วเป๋นแก่เป๋นแคว่น เปิ้นบ่เลือกตั๋วเป๋น อบต. อันเนี้ยคือบ่มีความอดความทน ทำเปื้อจะหวังผลประโยชน์ส่วนตั๋ว คนใดถ้าหวังประโยชน์ส่วนตั๋วแล้ว รายไหนรายนั้น มันจึงบ่ได้ดี เพราะบ่มีความอดทน อันนี้ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายฟัง เนี่ย ทำหื้อคนหื้องามเนี่ย ขอหื้อมีความอดทน และมีความเสงี่ยมเจียมตั๋ว จะไปพะโล้พะเต๊ะล้ำไป มีกำอู้กำจ๋าก็หื้อม่วนหื้อหวาน ก๋านงานก็หื้อทำอย่างตี้บ่กึ๊ดตี้จะหวังผลตอบแทนจากใผ ทำไปเรื่อยๆ มันจึงจะเกิดขึ้นคนเดียวมัน บ่ถ้าไปโวยวาย แล้วข้อตี้ต่อไปนั้นเป๋นข้อตี้สี่ ตุ๊ลุงจะนำมาเสนอว่า บุคคลหาได้ยากมีสองอย่าง บุคคลตี้หาได้ยากมีสองอย่าง นึ่ง บุพการี บุคคลผู้ทำความดีไว้ก่อน อุปการะก่อน สอง กตัญญูกตเวที แปลว่า บุคคลผู้อุปการะตี้ต้านทำแล้ว และตอบแทน อันนี้จื้อบุคคลหาได้ยาก อันนี้ธรรมในพระพุทธศาสนานะ ทำไมจึงว่าหาได้ยาก เตื้อป้อแม่เลี้ยงมา ใหญ่ขึ้นมา หนีไปเอาผัว หนีไปเอาเมียตี้อื่นเนี่ย บ่มีโอกาสตี้มาตอบแตนบุญคุณป้อบุญคุณแม่ บางคนเกิดมาคนอื่นเอาไปเลี้ยงเหีย ปอใหญ่หน้ากล้าบานมาตอบแตนบุญคุณป้อบุญคุณแม่ ได้กิ๋นแฮงลูกเต้าก็มี กำว่าได้ยากนี่หมายความว่า ลูกเกิดมาแล้วจะมาตอบแตนบุญคุณป้อคุณแม่ มันเสมอกั๋นเนี่ย มันบ่มี ได้ยาก อย่างตุ๊ลุง ป้อแม่เลี้ยงใหญ่มา มาบวชเป๋นตุ๊เจ้าเหีย อ๋อ เปื้อจะได้ตอบแตนป้อแม่ต๋ายเหียละ บ่ได้ตอบแตนสักกำ อันนี้ถือว่าหาได้ยาก บุพการีกับกตัญญูกตเวที ธรรมอันนี้เปิ้นแป๋งมาเปื้อจะหื้อคนเฮาเนี่ยฮีบทำเหีย เพราะว่าใหญ่ก่อนหยังก่อนก็ตอบแตนบุญคุณป้อคุณแม่ เวลาตรงนี้ไปเลอะ ว่าอย่างอั้นบ่ถูกละ ฮีบทำเหีย ก๋านตอบแตนมีสองอย่าง ตึงก๋ายตึงใจ๋ ตังก๋ายก็จ้วยป้อจ้วยแม่ เยียะเวียกเยียะก๋าน ตังใจ๋ก็บ่หื้อป้อแม่ได้ตุ๊กอกตุ๊กใจ๋ บ่ฮ้ายบ่ขาด เปิ้นใค่เฮียนก็เฮียนหื้อป้อหื้อแม่เหีย เปื้ออนาคตของตั๋วเอง ถ้าป้อแม่ต๋ายละแล้วไปเปิ้งใผ อันเนี้ยเฮียนเหีย เฮียนเมื่อน้อยๆ เมื่อมีสติปัญญานี่ เมื่อมีโอกาสนี่ พระใหญ่มาเฮียนก็ดี เฮียนงานก็ดี ทำมันเสียเวลา อย่าไปคบหาสมาคมกับคนบ่ดีบ่ดัก เยียะหื้อป้อแม่ตุ๊กใจ๋ เตื้อปอเดิ็กปอดื่นเข้าบ้านมา เตื้อก็คืนฮู้ บ่เข้าบ้านเข้าจองมา ป้อแม่ก็นอนต๋าบ่หลับ ลูกไปต๋ายก็ไปเจ็บไปป่วยก็มีโฮงยาก็มีไหนบ่ฮู้ เอาใจ๋ตั๋วเองว่า ป้อแม่เป๋นห่วงตั๋ว บ่ห่วงป้อห่วงแม่ อันนี้จึงว่าบุคคลหาได้ยาก คนใดปฏิบัติต๋ามหลักธรรมนี้บ่มีปัญหาละ อันนี้ก็นำมาเสนอหื้อกั๋นฟังบ่ดาย ฟังพ่องบ่ฟังพ่องก็ได้ หลับตวยก็ได้ เป๋นหยัง บ่าเดี่ยวนี้เริ่มจะแจ้งมาละเน่อ 6 โมงเกิ่งละ เอาละเน่อ ตุ๊ลุงจะนำกำ เอากำตี้ กำตั๋วเก่ามาเสนอหื้อปี้น้องตังหลาย มันเป๋นกำสอนหมดเน่อ ตะวานำกำตี้ว่า ตี๋หมู ตี๋หมาหื้อผ่อหน้าเจ้า ตี๋ลูกตี๋เต้าหื้อผ่อหน้าป้อหน้าแม่ จะด่ากา จะแจ้งกา จะว่าหยังหื้อเปิ้น หื้อผ่อหน้าป้อหน้าแม่เหียก่อน เปิ้นมีป้อมีแม่อยู่ แต่เจ้าลูกเกิดต๋ามต้นไม้ต้นตอก แล้วจะงูก็บ่เกียด เขียดก็บ่ต๋าย ถ้าจะบุบหมาก็เปิ้นเลี้ยงของเปิ้น ไปนับในนับบุบของเปิ้น ด่าลูกด่าเต้าก็หื้อผ่อหื้อป้อหื้อแม่ก่อน ได้นำมาเสนอแล้วเมื่อตะวานี้ วันนี้จะได้นำกำเสนอว่า ขี้ควายไหลต๋ามหาง ขี้ควายไหลต๋ามหาง คือหมายความว่าจาใด หมายความว่าคนอย่างเนี้ย คนปอกลอก คนกลับกลอก คนตี้เกิดมา มากับเปิ้นบ่ดาย บ่มีอะหยังเป๋นของตั๋วสักเตื้อ จะก๊าจะขาย หันเปิ้นขายหยังได้สตางค์ ล่นไปขายตวยเปิ้น เปิ้นปลูกอะหยังได้เงินได้ทอง ล่นปลูกตวยเปิ้น บ่ใจ๊สติผญาปัญญาตั๋วสักเตื้อ สมองมีบ่ใจ๊ ไปใจ๊กำกึ๊ดของคนอื่น เปิ้นอู้อะหยังคล้อยต๋ามเปิ้น ขี้ควายไหลต๋ามหาง เอาเปิ้นว่า บางทีมันผิดมันพลาดมา ปฏิเสธแล้ว บ่เล่นโตละ เวลาเปิ้นประชุม บ่ฟังกั๋น อู้กั๋นเหีย เปิ้นว่า เอาบ่ ข้อนี้ตกลงเนาะ ยกมือขึ้น ยกโตเปิ้นเหีย อันเนี้ยเรียกว่าขี้ควายไหลต๋ามหาง มันจะผิดก็จะถูกก็ดีบ่ดีกั๋น บ่ฟัง เปิ้นยกมือก็ยกมือโตเปิ้น ฟังเหตุฟังผลเหียก่อนว่า มันจะได้ประโยชน์อันใด ถามเปิ้น ฟั่งยกมือเตื้อ ฟั่งคัดค้านเตื้อ ถ้ามันมีประโยชน์ เฮาก็ยกมือโตเปิ้น บ่เป๋นหยัง ถ้ามันบ่มีประโยชน์ เฮาก็ก้อยคัดค้าน มันจะเสียผลประโยชน์ อันใดตี้มันเป๋นประโยชน์กับบ้านกับจอง กับตี้อยู่ตี้กิ๋น มันจะได้ผลประโยชน์ อันนี้ก็ควรจะยกมือตวยกั๋น อันใดตี้มันจะเดือดร้อน มันจะเสียจะหาย ก็คัดค้านได้ บางรายนี่เปิ้นยกก็ยกโตเปิ้นไปเลย ถ้ามันเดือดร้อนมาก็วุ่นวายหมด อันนี้ฮ้องว่าขี้ควายไหลต๋ามหาง เวลานี้ตางราชก๋านบ้านเมืองเปิ้นบอกว่าบ้านเมืองเฮามันบ่สงบ บ้านเมืองมันบ่สงบ ถ้ามันสงบก็เป๋นไปสามอย่าง ปืนเถื่อน ปืนหยังนี่มีนัก เปิ้นขอร้องว่า บ่ทบนัก บ่ทบน้อย บ่ถ้าเอามาขายเน่อ เฮาหันว่ามันเป๋นอันตราย เฮาก็บ่ขายอะ เมื่อเฮาบ่ขาย ก็บ่มีคนเอามาจิ ถ้าเอามาขายอยู่ คนมันจะซื้อจิ ซื้อจิ ล่มๆ ล่ำๆ อันใดตี้มันมีประโยชน์ก็ไหลโตเปิ้น อันใดตี้มันบ่มีประโยชน์ก็บ่ถ้าไหลโตเปิ้น ขี้ควายไหลต๋ามหาง ก็หมายความว่า ขี้นะเป๋นขี้ลุขี้แหลว ขี้ตี้ใจ๊ประโยชน์บ่ได้ ขี้ควายตี้มันเป๋นตุ่งเป๋นตุ่งนั้น มันบ่ไหลต๋ามหาง อันนั้นใจ๊ได้ เอามาแป๋งปุ๋ยแป๋งหยังก็ได้ ใส่ต้นหมากต้นปูก็ได้ มีสาระมีประโยชน์ เปิ้นแต่งก็แต่งโตเปิ้น เปิ้นย่องก็ย่องโตเปิ้น ขี้ควายไหลต๋ามหาง ฐานะเฮาเต้าใด เฮาบ่ได้กึ๊ด เปิ้นมีก็มีโตเปิ้น เฮาเป๋นคนตุ๊กข์คนยาก สตางค์ยังบ่ได้เตื้อ มีกระจาย เปิ้นฝูงเปิ้นมีลูกเต้า เปิ้นมีป้อแม่ เปิ้นมีเป๋นคนมีเงินมีทอง เปิ้นซื้อมือถือหื้อลูกเปิ้น เฮาเป๋นคนตุ๊กข์คนยากก็มาฮบป้อฮบแม่ ซื้อมือถือ เอาถือกั๋นไปถือกั๋นมา อู้ กำนึ่งเสี้ยง 2 บาท 3 บาท อู้เต้าใดก็เสี้ยงสตางค์เต้าอั้น เฮาเป๋นคนตุ๊กข์คนยาก ป้อแม่ยังตุ๊กข์ยังยากอยู่ บ่จ๋ำเป๋น อย่าไปฮุบป้อฮุบแม่ อันนี้เรียกว่าขี้ควายไหลต๋ามหาง มันเป๋นขี้ตี้บ่ดี ขี้แจ๊ะ ขี้ลุต๊อง เปิ้นมีรถเครื่อง ป้อแม่เปิ้นมีสตางค์ เปิ้นซื้อหื้อลูกเปิ้นขี่ เฮาป้อแม่บ่ร่ำบ่รวย ก็จะฮบป้อฮบแม่ ค้ำป้อค้ำแม่ ซื้อรถเครื่องมาขี่ ซื้อมาหื้อ เอาไปดัดไปแป๋งแถม หื้อมันตันสมัย อันนี้จื้อว่าคนขี้ควายไหลต๋ามหาง ป๋าตี้ไหลตวยน้ำเนี่ยคือป๋าต๋ายละ ถ้าป๋าเป๋นนั้นมันบ่ไหลตวยน้ำ มันไหลขึ้นน้ำ เพราะฉะนั้นคนใดมีกำกึ๊ดอย่างอี้เนี่ย จื้อว่าขี้ควายไหลต๋ามหาง ป๋าตี้ไหลตวยแม่น้ำคือป๋าต๋าย ป๋าเป๋นนั้นมันจะทวนน้ำ มันบ่ล่องไหลตวยน้ำ ขี้ควายไหลต๋ามหางมีความหมายว่าอย่างอี้ เปิ้นนุ่งเตียวยีนก็ลู่ซื้อตวยเปิ้น สตางค์ตั๋วบ่มีก็ไปแปะไปเจื้อมา ไปยืมก๋องทุน เงินล้านก๋างบ้านเอามาซื้อ แล้วบ่มีปัญญาตี้จะไปใซ้เปิ้น แล้วเป๋นว่าทุนเสียไปเหีย หนี้เสียไปเหีย บ้านก็บ่เจริญรุ่งเรือง ตี้ตุ๊ลุงนำมาเสนอนี้บ่ได้ว่าหื้อใผสักคน ว่าเปื้อจะหื้อคนเนี่ยกลับฟื้นคืนมา ฮู้จักฐานะของตั๋วเอง ตี้โบราณเปิ้นว่ากิ๋นหื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นเหมือนเปิ้น เปิ้นกิ๋นลาบ เฮาก็กิ๋นลาบตวยเปิ้น แต่อย่าไปกิ๋นอย่างเปิ้น กิ๋นลาบนี่เปิ้นซื้อกิโล เฮาซื้อเกิ่งกิโล กิ๋นเหมือนเปิ้นนะ กิ๋นลาบเหมือนเปิ้นนะ มันบ่ปอก็เอาเปลือกบ่ากอกมาใส่ตวยพ่อง เผาบ่าเขือ เผาบ่าเขือยาวเนี่ย เอาลาบตวยนั้น กำบ่าอั้นก็เอาบ่าฟักหมูนี่ ต้ม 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 หื้อมันเย็นแล้วก็เอาใส่ตวยจิ๊นลาบ ได้กิ๋นนักเต้าเปิ้นนะ แต่เฮาเสี้ยงน้อย เฮาซื้อเกิ่งกิโลก็ไปละ ปอละ กิ๋นหื้อได้กิ๋นเหมือนเปิ้นนะ อย่าไปกิ๋นเหมือนเปิ้น เปิ้นมีเงินมีทอง เปิ้นกิ๋นแปง เฮาก็กิ๋นถูกๆ แต่ถ้าใผฟังตุ๊ลุงแล้วเข้าใจ๋ตวยนะ คนนั้นจะเป๋นคนดีต่อไป ดีนักแก๋ ดีนักแก๋ รายก๋านเจ้าคณะอำเภอพบประชาชน ลองฟังทีๆ เต๊อะ แล้วเฮาจะได้ผลมากมาย ตานก็หื้อได้ตานอย่างเปิ้น อย่าไปตานอย่างเปิ้น ตานได้ตานเหมือนกั๋น เปิ้นตานก๋วย เฮาก็ได้ตานก๋วย เปิ้นตานผ้าป่าก็ตานผ้าป่าอย่างเปิ้น แล้วอย่าไปตานอย่างเปิ้น เปิ้นมีเงิน เปิ้นใส่ยอดเป๋นปันสองปัน เฮามีเงินน้อยก็ใส่เต้าใดก็ได้ อันเนี้ยหื้อได้ตานอย่างเปิ้น อันนี้นำมาเสนอปี้น้องตังหลายเน่อ ตี้ฟังได้ก็ฟังไปเต๊อะ ตี้ฟังบ่ได้ก็ต๋ามใจ๋เน่อ บ่ได้มาว่ามาหยังหื้อใผสักอย่าง มีเจตนาดีจะนำเอากำสอนในตางพระพุทธศาสนาเปื้อชุมชน เปื้อได้ชุมชนเข้มแข็งขึ้น บ่มีก๋านทะเลาะเบาะแว้ง บ่มีก๋านผิดกั๋นเถียงกั๋น อยู่อย่างมีความสุขบานหวานใจ๋ ขอความสุขความสวัสดีจงมีแก่ปี้น้องตังหลายกู้คนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตราโย สุขีทีฆายุโก ภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง